반가워요. 이씨가 고민이라고요? 쉬운데? 학생 전공 뭐 할 거예요? 바이오요. 오케이, 그럼 세봐요. 바이오 쪽이면 바이오 관련 서머 프로그램 2개, 온라인 강의 바이오 관련해서 2개 정도 관심 있는 거 듣고, 그 다음에 온라인으로 리서치 한번 해보세요. 나중에 사이트 알려줄게요. 그럼 하나 하면 5개 됐죠? 봉사가 되게 중요하거든요. 그럼 봉사 3개, 8개 됐죠? 학생 운동 뭐 좋아해요? 테니스? 그럼 학교에서 테니스 활동 같은 거 하겠네요? 그럼 테니스 쭉 하시고요. 9개 됐죠? 그리고 진짜 좋아하는 취미 활동 학교에 있을 거 아니에요? 그거 클럽 활동 하나. 10개 됐죠? 해결됐죠? 하나도 안 어렵죠?